Welcome to AV News. మహబూబాబాద్ జిల్లా తొర్రూరు పట్టణ కేంద్రంలోని స్థానిక ప్రాథమిక ఆరోగ్య కేంద్ర పరిసరాలతో చెత్తాచెదారం నిండి ఉండగా ఆరోగ్య కేంద్రానికి వచ్చే రోగులు అసహనాన్ని వ్యక్తం చేస్తున్నారు. వ్యాధులతో వచ్చే రోగులు చెత్తాచెదారంతో నిండి ఉన్న పరిసరాలలో కూర్చుండడంతో వ్యాధులు మరింత ఎక్కువగా వ్యాప్తి చెందే అవకాశాలు ఉంటాయని ఆవేదన వ్యక్తం చేస్తూ ఇప్పటికైనా సంబంధిత అధికారులు వెంటనే స్పందించి ఆరోగ్య కేంద్రంలోని పరిసరాలలో నిండి ఉన్న చెత్తాచెదారాన్ని పరిశుభ్రం చేయాలని స్థానిక ప్రజలు అధికారులను కోరుతున్నారు. Hello. What is